안녕하세요. 삼진벽난로 정현진입니다. 국내에서 제작되고 판매되고 있는 많은 국산 벽난로가 고객님께 판매하는 최종 판매 가격에 있어서 벽난로를 제작하고 판매하는 회사나 모델마다 차이를 나타내고 있습니다. 고객 여러분께서 국산 벽난로를 구매하실 때 벽난로 생산 회사와 모델별로 벽난로의 판매 가격에 차이가 나는 이유를 7가지로 나누어 말씀드리겠습니다. 국산 벽난로가 벽난로 생산 회사마다 판매 가격이 있어서 가격 차이가 나는 그 첫 번째 이유는 벽난로의 설계 단계에서 벽난로 회사별로 투입되는 설계 기간과 설계에 필요한 투입 인원이 다름으로 인하여 나타나는 벽난로의 설계 원가의 차이에서 비롯됩니다. 고품질의 벽난로를 제작하기 위해서는 열 효율이 떨어지는 단순한 기능의 벽난로에 비하여 벽난로를 구성하고 있는 부품의 수가 2배 이상 많은 80여 가지에 이르게 되어 벽난로의 설계 인원과 설계 기간이 많이 투입되는 것이 벽난로 모델당 설계 원가가 증가되는 원인입니다. 벽난로 사용자를 제대로 이해하고 단연간의 벽난로 사용과 생산, 시공 경험을 갖추어야 하며 벽난로의 실제 사용 경험이 있는 여러 명의 CAD 전문가가 설계 및 시뮬레이션 작업을 통해 대략 3개월 이상의 절대 기간 동안 집중적으로 설계에 임하여야 하는 것입니다. 한겨울의 바람과 기후변화 등 어떠한 악조건에서도 고객의 안전을 보장하고 최고의 성능을 발휘하기 위해 개발하는 벽난로 모델별로 2가지 이상의 프로토타입을 미리 생산한 후 약 3개월 동안의 극한 테스트를 진행하는 등 시행착오를 통한 실험 과정을 반드시 거쳐야 합니다. 80%를 넘나드는 높은 열효율과 함께 에어커튼 시스템과 화상 방지 기능 등 벽난로 사용자의 편리성을 높여주는 여러 가지 기능을 부여하기 위해서는 이러한 전문적인 설계 과정과 시행착오의 절대 시간이 반드시 필요하며 그 과정에서 약 6개월 정도의 설계 기간과 많은 설계 인원이 투입됨으로써 벽난로의 원가가 상승하게 되는 것입니다. 벽난로는 사용자의 여러 가지 니즈를 반영하여 열효율 높고 편리한 여러 가지 성능을 투입한 최초의 설계 품질이 어떠한가에 따라서 벽난로 전체의 성능이 결정되어집니다. 즉, 벽난로의 최초 개발 단계에서 설계가 정확하지 않을 경우 벽난로를 용접하고 조립하는 과정에서 무리한 힘으로 끼워 맞춰 생산하게 되어 벽난로를 실제 사용하면서 열을 받으면 수축, 팽창되어져 벽난로의 몸체에서 소음이 발생하거나 용접 부분이 떨어지는 등 문제점이 나타날 수 있습니다. 따라서 실제 생활의 도구로 벽난로를 제대로 사용해 본 설계자를 투입하고 완벽한 벽난로를 만들기 위해 반드시 필요한 설계 과정과 설계 기간을 축소하거나 생략하지 않고 제대로 지키는 등 정확하고 올바른 설계 과정에 따른 설계 원가의 차이에 따라 벽난로의 최종 생산 원가가 달라지게 되고 이에 따라 벽난로 생산 회사마다 벽난로의 최종 판매 가격의 차이가 나타나게 되는 것입니다. 국산 벽난로가 벽난로 생산 회사마다 그 판매 가격에 있어서 가격 차이가 나는 2번째 이유는 벽난로를 구성하고 있는 각 부품이 품질의 차이에 따라 부품마다의 원가가 다르고 수많은 벽난로 부품을 합한 벽난로의 총 제조 원가가 차이 남으로 인하여 벽난로 회사마다의 벽난로 판매 가격이
차이가 나는 것입니다. 같은 양의 장작을 벽난로를 구성하는 부품의 품질이 낮고 높은 벽난로에 각각 투입하셨을 때 고객님께서 보일러를 끄시고 생활하실 수 있는 시간과 벽난로의 내구성에 있어서 8배 이상의 차이를 나타냅니다. 벽난로 화실에 설치되는 내화 벽돌의 경우를 예를 들면 1200도에서 구운 벽난로 전용 부품인 내화 벽돌을 반드시 사용하여야 하지만 시중에는 벽난로 생산 원가를 절감하기 위해 내화 벽돌을 아예 설치하지 않거나 내화 벽돌에 비해 원가가 2분의 1 이상 저렴한 질석 보드나 황토 벽돌을 사용하여 벽난로를 생산하는 경우가 많이 있습니다. 이렇게 내화 벽돌을 배제하고 질석 보드나 황토 벽돌을 이용하여 벽난로를 생산하게 되면 벽난로 전체의 제작 비용은 현격하게 절감할 수 있습니다만 사용자의 손톱으로도 쉽게 손상될 정도로 물성이 약한 질석 보드나 고온에서 소성의 과정을 거치지 않은 황토 벽돌 등을 설치하게 되면 벽난로를 사용하시는 내내 2개월, 3개월마다 한 번씩 화실 전체의 질석 보드와 황토 벽돌을 교체해 주어야만 하는 불편이 계속되게 됩니다. 반면 1200도에서 소성된 내화 벽돌을 선택하여 벽난로를 제작한 경우에는 그 수명은 반영구적입니다. 벽난로의 밀폐를 도와 버닝타임을 획기적으로 늘려주고 장작의 소모를 극소화시켜주는 벽난로의 핵심 부품인 앞면의 경우를 예를 들면 1200도 내열 성능의 독일제 벽난로 전용 앞면을 사용하여야 하며 이는 국산이나 중국산 앞면에 비해 메타당 가격이 3배 이상 높지만 오랜 시간이 지나도 굳어지거나 끊어지지 않고 초기의 밀폐력을 유지함으로써 벽난로의 발열 성능을 위해서 반드시 사용하여야 할 벽난로 전용 부품입니다. 벽난로의 몸체에 사용하는 페인트의 경우 도포하는 제곱미터당 원가가 국산 내열 페인트에 비해 5배 이상 높더라도 해외의 벽난로 전용 페인트 생산업체에서 생산된 800도씨 이상에서도 색상이 변함없는 초고온용 벽난로 전용 도료를 사용하여야 합니다. 벽난로 전용 페인트가 아닌 일반 내열 페인트를 사용하게 되면 벽난로를 초기의 점화 시 연기와 냄새가 심하게 배출되고 색깔이 부분적으로 얼룩이 지거나 쉽게 벗겨지는 현상이 나타나게 됩니다. 라운드 형태의 세라믹 유리와 평평한 형태의 세라믹 유리와의 차이에서도 그 수입 가격에 3배 정도의 차이가 있으며 이에 따른 벽난로 생산 원가의 차이에 따라 벽난로의 최종 판매 가격에 차이가 나타납니다. 벽난로의 기밀성을 유지하기 위한 고열 실리콘 또한 1100도씨를 견디는 독일제 수입 실리콘을 사용하여야 하며 그 이유는 벽난로를 작동하면서 화실의 온도가 800도씨 이상으로 상승하여도 세라믹 유리와 도어 프레임 틈새를 통해 외부 공기가 유입되지 않아 장작의 연소 시간이 사용자의 의도에 따라 정확하게 조절되기 때문입니다. 이렇듯 훌륭한 품질의 벽난로를 생산하기 위한 벽난로 부품 하나하나의 총합이 벽난로의 생산 원가로 반영됨으로 인해 결국 이러한 부품 가격이 합산되어 벽난로의 판매 가격이 달라지게 되는 것입니다. 국내 벽난로 전체 시장의 매출액과 시장 크기가 유럽과 미주 등의 벽난로 선진국에 비해 크지 않음으로 인하여 고품질의 벽난로를 생산하기 위한 부품의 소재 산업, 즉 벽난로의 뿌리 산업이라 할 수 있는 여러 종류의 벽난로용 특수 소재의 개발이 쉽지 않습니다. 이에 따라 벽난로의 생산에는 부적합한 시중에서 생산되는 일반적인 부품을 벽난로용으로 사용하게 되면 부품의 수명 또한 짧으면서도 800도에서 1300도의 고열을 유지하는 벽난로의 특성상 장작의 과다한 연소,
유리 그을음, 불충분한 발열량 등 여러 가지 문제점이 나타나게 되는 것입니다. 벽난로 단위당 생산 단가가 높더라도 벽난로 하나하나의 부품 품질을 보증할 수 있는 인증받은 벽난로 전용 부품을 사용하는 것이 바람직하며, 이러한 벽난로 각 부품의 가격 차이에 따른 제조 원가의 상승분이 벽난로의 최종 판매 가격에 반영됨으로써 각 벽난로 회사의 벽난로 판매 가격이 차이 나는 것입니다. 국산 벽난로가 벽난로 생산 회사마다 판매 가격에 있어서 가격 차이가 나는 그 세 번째 이유는 벽난로를 구성하고 있는 부품의 개수 차이에서 비롯되는 벽난로 생산 원가의 차이가 벽난로의 판매 가격의 차이로 나타나는 것입니다. 벽난로의 열 효율을 높이고 장작의 소비량을 8분의 1 이하로 줄이면서도 사용상의 편리함과 안전을 담보하기 위해서는 벽난로 하나의 모델마다 최소 80개 이상의 벽난로 부품이 필요합니다. 반면 효율이 낮은 저급한 품질의 벽난로는 그 부품의 개수가 20개에서 30개 정도에 머물게 되며, 이러한 부품 개수의 차이는 벽난로의 발열 성능과 열 효율, 그리고 내구성의 차이 등으로 벽난로가 작동되면서 여러 가지 다양한 형태로 나타나게 됩니다. 예를 들어 부품이 많이 투입되는 고품질의 벽난로는 벽난로 화실 전체를 이중 구조로 제작하여 에어 커튼 시스템이 정확하게 작동되면서 세라믹 유리에 그을음이 생성되지 않습니다. 이러한 에어 커튼 시스템은 벽난로의 도어를 열고 몸체의 위쪽을 살펴보시면 이중의 틈새를 통해 확인하실 수 있으며, 벽난로의 가동 중에 그 틈새로 떨어지는 2차 공기의 작동으로 인해 불완전 연소된 타르 등등의 크레소트를 화점으로 밀어주면서 에어 커튼 시스템이 작동되는 것입니다. 내화 벽돌과 앞면, 벽난로의 측벽과 후벽에 설치되는 이중의 방열판, 벽난로의 대리열과 전도열을 축적하여 실내의 방열 시간을 늘려주는 히트 메모리 시스템, 실내가 아닌 주택의 외부에서 벽난로의 연소에 필요한 공기를 끌어들이는 생산 기술 등등의 유무에 따라서도 벽난로의 제조 원가는 많은 차이를 나타나게 됩니다. 벽난로를 구성하고 있는 이러한 부품 개수의 차이는 완전 연소와 버닝 타임의 차이, 다중 연소의 자유로운 선택 사용, 외부 굴뚝으로 나가는 공기량의 차이와 댐퍼 조절의 응답성 차이로 대변되는 발열 능력의 차이와 더불어 벽난로의 안전한 사용을 위한 화상 방지 기능과 벽난로의 반영구적인 내구성의 차이 등으로 다양한 형태의 벽난로 성능의 차이로 나타나게 됩니다. 부품의 개수를 줄이고 성능을 단순화하여 벽난로의 판매 가격을 낮추는가, 반대로 벽난로의 부품 숫자를 늘려 벽난로의 열 효율을 높이고 시간당 장작의 소모량을 8분의 1 이하로 줄이면서도 사용상의 편리함과 안전을 추구할 것인가의 선택에서 벽난로의 생산 원가가 달라지고, 이에 따라 국산 벽난로의 판매 가격이 달라지는 것입니다. 국산 벽난로가 벽난로 생산 회사마다 판매 가격이 있어서 가격 차이가 나는 그 네 번째 이유는 벽난로 생산 공정상에 있어서 벽난로를 생산하는 각각의 공정마다 투입되는 생산 인력의 인원수의 차이와 필수적으로 거쳐야 하는 각 생산 공정의 수의 차이, 그리고 근무 직원의 오랜 근속 연수로 축적된 생산 기술의 차이가 벽난로의 단위당 생산 원가로 반영됨으로 인해 벽난로 회사별로 벽난로의 최종 판매 가격이 차이 나는 것입니다.
고품질의 벽난로는 캐드와 용접, 쇼트플라스트, 핸드그라인더, 내화 벽돌의 절단, 세라믹 유리의 설치, 도장, 검사, 마무리 등 생산 공정에 의해 약 15명 이상의 벽난로 생산 전문 직원이 투입되어 분업화와 전문화를 통해 벽난로를 생산하게 됩니다. 반면 비교적 기능이 떨어지는 단순한 기능의 벽난로는 생산 공정상 두세 명이 설계와 용접, 외주에 의한 절단 절곡을 함께 진행하며 전체 벽난로 생산 공정을 처리함으로 인해 벽난로 생산 공정상 필요한 기술의 전문성 또한 현저히 낮아지게 되며 이러한 벽난로의 단위당 생산 인건비의 차이에 따라서 국산 벽난로의 최종 판매 가격이 달라지는 것입니다. 제대로 된 벽난로를 생산하기 위해서는 벽난로의 설계를 제외하고 레이저 절단과 샤링, 절곡, 용접, 핸드그라인드, 쇼트, 도장, 부품 조립 및 세라믹 유리의 설치와 검수, 포장 등등의 11개 이상의 생산 과정을 필수적으로 거쳐야 하며 각각의 공정마다 근속 연수가 축적된 전문화된 생산 인력이 반드시 필요하고 이러한 전문 생산 인력에 의해 각각의 공정을 완벽하게 처리하여야만 열효율 높고 사용상의 안전이 보장된 고품질의 벽난로가 만들어지게 됩니다. 각 공정의 생산 인원이 적고 이직률이 높게 되면 생산을 수행하며 축적되는 기술의 유지와 이전이 불가능하기 때문에 벽난로의 최종 생산 품질이 불규칙하고 품질 또한 낮아질 수밖에 없습니다. 이렇듯 벽난로 생산 공정상에 있어서 벽난로를 생산하는 각각의 공정마다 투입되는 생산 인력의 인원 수와 생산 공정의 수 그리고 근속 연수로 대변되는 근무 직원의 축적된 생산 기술의 차이에서 벽난로의 생산 원가가 달라지게 되고 이에 따라 각 벽난로 회사에서 생산된 국산 벽난로의 최종 판매 가격이 차이나는 것입니다. 국산 벽난로가 벽난로 생산 회사마다 판매 가격에 있어서 가격 차이가 나는 5번째 이유는 벽난로를 제외한 연도 등 시공 부품의 품질 차이와 소도구 등의 부자재의 차이에서 비롯되는 것입니다. 벽난로를 시공하는데 반드시 필요한 연도와 시공 부자재의 품질이 안전이 공인되어 안심할 수 있는 부품인가에 따른 부품 원가의 차이가 국산 벽난로의 판매 가격으로 반영됩니다. 벽난로용 연도를 예를 들면 안전을 담보하는 독일 TUV 수드 등의 국제 인증을 획득한 벽난로 전용 단열 연도와 벽난로의 연도 내 발화 현상인 침니파이어의 경우에도 화재로부터 안전을 지켜주는 2mm 두께의 벽난로 전용 안전 연도를 사용하게 되면 벽난로의 시공 시에 연도의 메타당 금액이 50% 이상 차이나게 됩니다. 즉 벽난로를 시공하실 때 화재로부터 안전하고 내구성이 영구적인 벽난로용 부품을 연도 부자재로 선택하게 되면 연도의 미터당 단가가 달라짐으로써 벽난로와 시공비를 포함한 벽난로 전체 판매 가격이 상승하게 되는 것입니다. 벽난로용 전용 연도가 아닌 일반 닥트용 연도를 벽난로 시공 시의 시공 부자재로 선택하시게 되면 벽난로의 전체 시공 가격은 낮아지지만 화재에 취약하고 내구성 또한 제한적입니다. 또한 소도구와 장작 바구니, 벽난로 카바 등등의 생산국과 브랜드, 재질, 생산의 완성도 등에서 어떤 소품을 선택하시는가에 따라서도 벽난로를 구매하셨을 때 벽난로의 최종 판매 가격이 차이나게 되는 것입니다.
국산 벽난로가 벽난로 생산 회사마다 판매 가격에 있어서 가격 차이가 나는 그 6번째 이유는 자체적으로 양성한 시공 조직과 AS 조직의 크기와 생산 부분의 상시 운영 여부에 따른 고정 비용에 따라서 국산 벽난로의 제품당 생산 원가가 달라지게 되고, 이에 따라 국산 벽난로의 최종 판매 가격이 차이가 나는 것입니다. 벽난로의 시공과 AS를 상시 정규직을 고용하여 안정적으로 수행하지 않고 회사 조직을 단순화시켜 생산을 외주를 주고 그때그때 일용직에 의한 시공팀을 꾸려 시공과 AS를 간단하게 해결하는가, 또는 그 반대로 벽난로 생산 회사에서 벽난로 시공에 대한 안전한 시공과 책임을 담보하기 위해서 다년간의 시공 경험을 가지고 전문적인 시공 능력을 갖춘 벽난로 전문 시공 직원을 직접 양성하고 유지하면서 책임 시공에 임하고 있는가에 따른 벽난로 시공과 AS 조직의 유지 관리 비용의 차이가 국산 벽난로의 최종 판매 가격의 차이로 나타나는 것입니다. 시공 후 10년 이상의 시간이 지난 후에도 나타날 수 있는 AS의 원인을 정확히 분석하여 AS를 실시할 수 있는 벽난로 생산 능력과 시공 능력의 보유와 유지 여부, 그리고 벽난로의 AS를 전담하는 전문 AS 요원의 확보와 유지에 따른 비용의 차이가 벽난로 판매 가격으로 반영되는 것입니다. 벽난로의 필요 부품을 신속하게 제조할 수 있는 벽난로 생산 설비를 유지하고 벽난로의 AS 전문 인력을 오랜 시공 경험을 가진 정식 직원으로 확보하고 유지하는 것은 벽난로의 최초 시공 시의 안전과 이후에 발생할 수 있는 AS를 위해 매우 중요합니다. 이러한 준비와 대비가 미비한 상태에서 판매만을 지속하는 경우 벽난로 전문 부품의 준비가 이루어지지 못하고 벽난로를 구입 후 수년이 지난 후 벽난로에 문제가 발생할 경우에는 부품을 제때 공급받지 못해 고객이 요구하는 AS에 제대로 응대하지 못하게 됩니다. 벽난로를 직접 생산하지 않고 국내의 벽난로 생산업체에서 벽난로를 구매하여 판매하는 대리점 형태의 벽난로 업체, 또는 해외에서 벽난로를 단순하게 수입하여 판매하는 해외 벽난로 대리점의 경우에는 판매와 시공 후에 나타나는 AS에 대하여 벽난로의 몸체에서 일어난 문제인지 잘못된 시공상의 문제인지 책임 소재가 불분명하여 AS의 해결이 어려운 경우가 있을 수 있습니다. 벽난로 제조회사가 자신이 직접 생산하고 판매하며 AS까지 벽난로 전체를 책임지는 유통구조는 AS의 발생을 막기 위하여 자신이 원하는 품질의 부품을 제작하고 책임감을 가지고 벽난로를 생산하며 사후 관리를 통해 고객의 불만 사항을 벽난로의 설계로 피드백하여 벽난로의 생산과 시공이 더욱 완벽해지는 벽난로 산업의 선순환 구조를 완성합니다. 벽난로를 생산할 수 있는 생산 조직을 갖추고 벽난로를 기계공학적으로 정확하게 이해하고 있는 훌륭한 벽난로 제조업자가 되어야만 축적된 생산 기술을 바탕으로 시공 업무를 완벽하게 수행할 수 있음과 동시에 AS 또한 완벽하게 수행할 수 있습니다. 오랜 역사와 함께 신뢰할 수 있는 브랜드를 구축하고 벽난로의 설계와 생산, 영업과 시공, AS 체계까지 일관적이고 종합적인 벽난로 생산 관리 시스템을 완벽하게 수행할 수 있는 믿을 수 있는 벽난로 기업에서 생산한 벽난로를 선택하시는 것이 바람직하다 할 것입니다. 한 번 구매하시면 100년 동안을 장기적으로 사용하시는 벽난로라는 제품의 특성상 고객과 벽난로 판매 기업과는 지속적이고 장기적인 관계가 이어짐으로 인해 오랜 기간을 안심하고 함께 갈 수 있는 신뢰할 수 있고 지속 가능한 경영을 영위하는
벽난로 기업을 선택하시는 것이 안전하기 때문입니다. 국산 벽난로가 벽난로 생산 회사마다 판매 가격이 있어서 가격 차이가 나는 7번째 이유는 벽난로 사용상의 편리성과 연료효율을 높여주는 여러 가지 기능이 벽난로에 들어있는가의 차이에 따라서 벽난로의 제조 원가가 차이나게 되고, 이러한 제조 원가의 차이가 결국 국산 벽난로의 최종 판매 가격으로 반영되는 것입니다. 즉 독특한 디자인과 이중연소와 다중연소, 10시간의 버닝타임, 에어커튼 시스템, 히트 메모리 시스템, 쿠커 기능, 1차, 2차 분리댐퍼 기능, 외부 공기의 유입 기능, 주물과 내화 벽돌의 합성 구조, 감성 품질의 유무 등 사용자의 편리성과 안전을 위한 벽난로의 다양한 기능과 구조의 유무에 따른 벽난로 생산 비용의 차이가 국산 벽난로의 판매 가격으로 반영되는 것입니다. 벽난로 생산 기업과 판매 모델별로 이러한 여러 가지 기능의 차이가 있으므로 인해 고객 여러분께서 국산 벽난로를 선택하실 때에는 판매 회사에서 판매하며 주장하는 벽난로의 실제적인 발열 성능을 실제로 증명하고 있는가를 직접 확인하시고 구매하시는 것이 중요합니다. 벽난로 판매 회사에서 주장하는 다중연소나 10시간의 버닝타임, 에어커튼 시스템 등 벽난로의 발열 성능을 실제로 보여드리며 증명하지 못하는 경우도 있기 때문입니다. 이러한 이유로 인해 고객 여러분께서 직접 연소하시며 실제로 구현되는 성능을 확인해 보시고 실제로 증명할 수 있는 벽난로 회사의 제품을 선택하시거나 최소한 인터넷을 통해서라도 벽난로의 구현하는 발열 성능을 실제 영상을 통해 확인하시고 구매를 결정하시는 것이 바람직하며, 생산하고 판매하는 벽난로 기업 또한 그들이 주장하는 벽난로의 성능을 실제의 연소 과정을 체험할 수 있고 영상을 통해 증명할 수 있는 프로그램을 제공해 드리는 오랜 역사를 가진 믿을 수 있는 벽난로 생산업체를 선택하시는 것이 바람직하다고 할 것입니다. 벽난로는 경험으로 배우는 산업으로서 축적된 시간과 시행착오의 횟수만큼 완성된 벽난로가 만들어집니다. 우리가 만드는 제품은 우리의 정신과 가치가 표현된 것입니다. 생산하는 벽난로 하나하나에 최고를 추구할 수밖에 없는 이유가 바로 여기에 있습니다. 따라서 최고의 벽난로를 생산하기 위해서는 정밀한 설계 과정을 거쳐 세계 최고 품질의 부품으로 벽난로를 제작하고 최소 80개 이상의 부품을 결합하여야 하며, 생산 공정을 분야별로 분리하여 전문화시키고 근속 연수가 축적된 기술 인력을 투입하여 벽난로를 생산하고 시공에 임하여야 합니다. 시공하는 연도와 소도구의 안전도와 품질 또한 최고 등급으로 시공하고, 상시적인 벽난로 생산 조직과 시공 조직, 그리고 AS 조직을 운영하여 언제든 고객의 요청에 부응하여야 하며, 벽난로에 투입된 편리성과 연료효율을 높여주는 기능 또한 많고 다양하여야 합니다. 이러한 7가지 이유로 인해 생산 원가의 차이가 판매 가격으로 반영되어 각 벽난로 회사마다의 벽난로 최종 판매 가격이 차이 나는 것입니다. 따라서 가격 차이가 나는 저렴한 가격의 벽난로와 고가의 벽난로는 서로 간의 장점과 단점을 갖추고 있습니다만, 벽난로의 판매 가격과 함께 벽난로의 기능과 가치를 함께 비교하시어 구매하시는 것이 올바른 구매 요령일 것입니다. 오랜 사용 기간과 안전이 담보되어야만 하는 벽난로는 정성을 다해 제대로 만들고 이에 합당한 가격으로 시장에서 공정하게 경쟁하여야 대한민국의 벽난로 산업이 발전할 것이라고 믿습니다.
현재의 대한민국 벽난로 산업은 주거 형태의 변화와 유가의 상승으로 인해 시장에서의 벽난로 수요가 점차 늘어나면서 스몰 비즈니스에서 빅 인더스트리로 전환되는 변곡점이 아닌가 생각합니다. 어떤 산업도 마찬가지지만 벽난로 또한 가장 많이 만드는 회사가 가장 잘 만들 수 있습니다. 벽난로 산업을 영위해온 역사가 길며 안정된 시장 점유율을 갖추고 많은 종업원을 거느려 안정된 조직을 겸비하고 내외부 경영 환경의 변화에도 흔들리지 않을 기술과 자산이 축적된 안정된 벽난로 기업에서 제대로 설계하고 부품의 품질이 보장되어 여러 가지 편리한 기능이 겸비된 벽난로를 가격 대비 성능이 보장된 합리적인 가격으로 같이 구매하시는 것이 바람직하다 할 것입니다. 이상 시청해 주셔서 감사합니다.